జలుబు, దగ్గు నుంచి ఉపశమనాన్ని ఇచ్చే కషాయాన్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లో 1/2 గ్లాస్ వాటర్ వేసుకోవాలి. అందులో చెక్క, లవంగాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, క్రష్ చేసుకున్న మిరియాలు, అల్లం, 1 టేబుల్ స్పూన్ వాము, చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ నిమ్మకాయ రసం, బెల్లం వేసి 2 to 3 minutes లో ఫ్లేమ్లో బాయిల్ చేసుకోవాలి. అది చల్లారాక దానిని వడగట్టి ఒక గ్లాస్లో సర్వ్ చేసుకోవాలి. ఈ కషాయం మెయిన్గా రెస్పిరేటరీ ప్రాబ్లమ్స్ని కంట్రోల్ చేస్తుంది. మీకు ఈ రెసిపీ నచ్చితే ఒక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేసి మరిన్ని వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.